잠언 6장 1절에서 19절까지 하나님께서 미워하시는 것들 중에 형제 사이를 이간하고 공동체를 파괴하는 일이 최악이라고 나눴는데요. 오늘 본문은 다시 성적인 문제로 돌아갑니다. 잠언 5장에 이어서 오늘 본문이 두 번째고요. 그리고 내일 7장은 전체가 그래요. 자, 그게 세 번째입니다. 자, 왜 이렇게 반복하는 걸까요? 게다가 흥미로운 건 이 말씀을 쓴 저자가 솔로몬이 맞다면, 실제로 솔로몬이라고 하죠. 그야말로 후궁 700, 첩 300, 공식적으로 1000명의 여성을 거느린 왕이었는데요. 어째서 그가 이렇게까지 성적 문제에 대해 예민하게 반복해서 경고하는 걸까요? 아니, 본인은 1000명의 틈에서 있었으면서. 학자들은 솔로몬이 잠언을 그의 생애 후반에 정리했을 가능성이 높다고 봅니다. 경험을 통해, 실패를 통해 배웠다는 말이죠. 자기 아들들이, 백성들이 같은 실수를 반복하지 않기를 바라는 절박한 외침이라고 볼 수 있을 것입니다. 이건 이론이 아닙니다. 실제 그 길을 걸어본 사람의 경고입니다. 두 가지로 함께 살펴보도록 하겠습니다. 첫 번째, 말씀을 목에 매십시오. 20, 21절. 내 아들아, 내 아비의 명령을 지키며 내 어미의 법을 떠나지 말고 그것을 항상 내 마음에 새기며 내 목에 베라. 마음에 새기는 건 이해가 돼요. 그런데 목에 매라는 건 뭘까요? 신명기 6장 8절과 연결되어서 생각할 수도 있을 겁니다. 유대인들의 작은 가죽 상자에 성경 구절을 넣어서 이마와 팔에 메었더랬죠. 여기다가, 그 다음에 여기다가. 이게 크면 클수록 존경의 대상이 되었으며 종교 지도자들 중에는 과시할 목적을 갖고 있었던 사람도 꽤 있어 보입니다. 예수님이 이 부분을 지적하시는 내용이 마태복음에서 우리가 살펴봤잖아요. 그런데 모개매라는 건 뭔가 다른 의미가 있어 보입니다. 잠언 1장 9절은 똑같은 내용인데요. 똑같은 말씀인데 이걸 이렇게 표현합니다. 내 머리에 아름다운 관이요 내 목에 금사슬이라고 돼 있습니다. 여기도 목이 나오죠. 즉 말씀이라는 건 짐이 아니라 장신구라고 할 수 있는데요. 목에 목걸이를 하듯이 우리를 아름답게 만들어주는 것이죠. 근데 저는 여기서 한 걸음 더 나가고 싶은데요. 목매다라는 표현이 있습니다. 목매다. 너 이렇게 목을 매. 그런 거 있잖아요. 간절할 때, 절박할 때, 필사적일 때 쓰는 말입니다. 그러니까 저는 그렇게 말씀을 너가 취해라 라고 지금 솔로몬이 이야기하는 게 아닐까라는 생각이 듭니다. 22절입니다. 그것이 내가 다닐 때 너를 인도하며 내가 잘 때 너를 보호하며 내가 잘 깰 때에 너와 더불어 말하리니 다닐 때, 잘 때, 깰 때 즉 삶의 모든 순간입니다. 24시간 내내 말씀이 우리를 떠나지 않을 말해줍니다. 그래서 23절 대저 명령은 등불이요 법은 빛이요 훈계 책망은 곧 생명의 길이라는 말씀이 나오는데요. 이건 시편 119편 105절을 떠올립니다. 주의 말씀은 내 발의 등이요 내 길의 빛이니이다. 말씀은 우리가 마음속에서 길을 잃지 않도록 비춰준 빛입니다. 그런데 이것이 단순한 비유가 아니죠. 실제로 작동함을 일상에서 경험하게 됩니다. 말씀을 읽고 묵상하고 암송하고 그렇게 내 마음에 자리를 잡으면 신기한 일이 벌어지는데요. 성경이 하나부터 열까지 모든 걸 말해주지 않지만 분별이 되기 시작하는 것입니다. 말씀이 내 안에 살아서 역사하기 때문입니다. 말씀이 일하고 작동하는 것이죠. 그럼 왜 이렇게까지 말씀을 붙들어야 하는 걸까요? 24절 이것이 너를 지켜 악한 여인에게 이방 여인의 혀로 호리는 말에 빠지지 않게 하리라. 말씀만이 우리를 성적인 유혹으로부터 지킬 수 있기 때문입니다. 비단 성적인 것만이 아니겠죠. 말씀이 최고고 최선의 무기입니다. 의지력만으로는 안 됩니다. 결심만으로는 안 됩니다. 오직 말씀이 우리 안에 살아 역사하고 작동할 때만이 가능합니다. 사실 요즘은 더 절박한데요. 음란물이 클릭 한 번이면 되잖아요. SNS에서 유혹적인 사진과 영상이 자동으로 떠오릅니다. 드라마와 영화, 웹툰에서 로맨스처럼 포장돼서 보여줍니다. 이런 시대에 거룩을 지키고자 한다면 말씀을 목에 매는 것, 말씀이 나를 아름답게 해주고 내 삶의 모든 순간을 지배하는 것 외에는 방법이 없다고 솔로몬은 그의 경험을 통해 전하고 있는 것입니다. 자, 둘째로 불을 품으면 타게 됩니다. 25절 내 마음에 그의 아름다움을 탐하지 말며 그 농컷불에 홀리지 말라. 마음에 탐하지 말라 이게 핵심인데요. 죄는 행동으로 옮기기 전에 마음에서 이미 시작되기 때문입니다. 예수님도 마태복음 5장 28절에서 여자를 보고 음욕을 품는 자마다 마음에 이미 간음하였느니라고 말씀하셨습니다. 그러면 왜 아름다움을 탐하면 안 되는 걸까요? 자, 27절 28절 사람이 불을 품에 품고서야 어찌 그의 옷이 타지 아니하겠으며 사람이 숯불을 밟고서야 어찌 그의 발이 데지 아니하겠느냐. 불을 만지기만 해도 화상을 입는데 불을 품으면 탈 수밖에 없는 것이죠. 레이 오트런드 목사의 말입니다. 성은 하나님이 주신 선한 선물입니다. 불과 같습니다. 불은 벽난로 안에 있을 때만 집을 따뜻하게 하지만 벽난로 밖으로 나오면 집을 태워버립니다. 성은 하나님이 주신 아름다운 선물이에요. 그런데 이 선물을 하나님이 정하신 경계, 즉 결혼이라는 언약 밖에서 사용하면 선물이 아니라 파괴의 도구가 되는 것이죠. 간음이 그러합니다. 29절 남의 아내와 통간하는 자도 이와 같을 것이라 그를 만지는 자마다 벌을 면하지 못하리라. 결과를 피할 수 없습니다. 갈라디아서 6장 7절 말씀처럼 사람이 무엇으로 심든지 그대로 거두리라는 것입니다. 이건 자연 법칙처럼 필연적이고요. 중력의 법칙처럼
높은 곳에서 뛰어내리면 다칠 수밖에 없는 것입니다. 마찬가지로 간음하면 자멸합니다. 30, 31절 도둑 이야기를 예로 듭니다. 배고파서 훔친 도둑, 사람들이 어느 정도 이해는 해줍니다. 아유, 배고파서 그랬대. 이해가 됩니다. 그래도 잡히면 7배를 갚아야만 합니다. 그에겐 엄청난 벌이죠. 집에 있는 걸 다 내줘야 할 수도 있으니까요. 그런데 그것과 비교도 할 수 없는 일이 있는데요. 32절, 33절 여인과 간음하는 자는 무지한 자라. 이것을 행하는 자는 자기의 영혼을 망하게 하며 상함과 능욕을 받고 부끄러움을 씻을 수 없게 되나니. 도둑은 7배 갚으면 끝납니다. 그런데 간음은 돈으로 갚을 수도 없습니다. 왜냐하면 재산의 문제가 아니라 인격과 관계의 파괴이기 때문에 그러합니다. 이하의 본문에 나오죠. 도둑질은 배가 고파서 할 수 있습니다. 생존이 걸린 문제예요. 그런데 간음은 생존과 전혀 관계가 없습니다. 순전히 욕망의 문제입니다. 그래서 변명의 여지가 전혀 없는 것이죠. 고 팀켈러 목사는 결혼에 관하여라는 그의 책에서 이렇게 말합니다. 성도는 그리스도와 결혼한 자다. 그리스도께서 우리를 위해 그분 자신을 희생하셨기에 우리도 오직 그분께만 우리 자신을 영원토록 전부 드려야 한다. 그것은 그분과 연합할 때만 가능하다. 마찬가지로 인간의 성관계는 이 땅에서 자신을 전부 주기로 약속한 배우자에게만 허용된다. 그 외의 방식은 무엇이든 하나님이 지으신 본연의 성적 연합에 어긋난다. 우리는 이제부터 영원까지 주님과 연합을 이루었고 부부간의 성은 이 연합을 가리켜 보여주는 표지판인 것이다. 성은 더러운 것이 아니다. 하나님이 남자와 여자를 지으시고 친히 좋다라고 하셨다. 우리의 성적인 연합은 상대에게서 쾌락을 얻어내는 욕구만족의 수단이 아니라 나는 영원토록 당신만의 것입니다. 라고 고백하는 깊은 연합의 행위이다. 성을 통해 두 남녀가 단일한 공동체로 결합될 때 부부의 마음은 예수님이 우리를 사랑하시듯 희생적으로 사랑할 수 있도록 빚어진다. 자, 그래서 에베소서 5장은 부부관계를 그리스도와 교회 관계에 비유합니다. 평생의 헌신, 평생의 신뢰, 그 언약 안에서 진정한 기쁨과 만족을 누리는 고사리 교우님들이 되시기를 바랍니다. 자, 말씀의 결론을 맺겠습니다. 시편 51편은 제목이 이렇게 달려있어요. 다윗의 시, 인도자를 따라 부르는 노래, 다윗이 밧세바와 동침한 후 선지자 나단이 그에게 왔을 때, 이런 부제가 달려있습니다. 근데 이게 시잖아요. 근데 이걸 가지고 합창을 만들었어요. 노래를 만들었어요. 그래서 인도자를 따라 부르는 노래예요. 예배 시간에 이걸 노래로 부른다고 생각해 보세요. 대단한 일이죠. 자, 그런데 제가 이제 존 파이퍼 목사님을 제가 좋아하거든요. 이분의 시편 51편 설교 중에서 이 내용이 있어가지고 제가 그 부분을 좀 인용하도록 하겠습니다. 다윗이 쓴 시편 51편에는 읽어보시면 아시겠지만 간음에 대한 언급이 없습니다. 오늘 본문에 나오잖아요. 단어가 나오잖아요. 명시적으로. 근데 거기엔 없습니다. 살인에 대한 언급도 없습니다. 거짓말에 대한 언급도 없습니다. 이 모든 게 성적인 죄로 시작돼요. 그쵸? 근데 과연 그럴까요? 그러니까 존 파이퍼 목사는 그렇게 얘기합니다. 그렇지 않습니다. 그걸로 시작되지 않습니다. 이렇게 얘기해요. 프로이트는 모든 문제를 성적으로 해석할지 모릅니다. 모든 문제는 성적 욕구에서 비롯된다. 모든 문제가 본능과 욕망의 깊은 곳에 뿌리 내려 있다고 보는 것이죠. 그러나 하나님의 말씀은 그렇게 이야기하지 않습니다. 성이라는 아름다운 선물을 잘못 사용하는 것은 어떤 문제의 증상이지 문제 그 자체가 아니라는 거예요. 그래서 시편 51편은 다윗의 성적인 죄에 대해 말하지 않는다고 보는 것입니다. 자, 제가 그분의 설교를 제가 그대로 인용하겠습니다. 우리는 다윗이 밧세바를 범한 것이 문제의 핵심이라고 생각하지만 핵심은 그게 아닙니다. 핵심은 이것입니다. 시편 51편 12절 주의 구원의 기쁨을 내게 회복시켜 주소서. 왜냐하면 그 기쁨이 사라지면 음란물을 클릭하기 때문입니다. 구원의 기쁨이 사라지면 유혹을 찾아 돌아다니게 됩니다. 구원의 기쁨이 사라지면 여자를 향해 음욕을 품습니다. 구원의 기쁨이 사라지면 이런저런 죄를 짓는 법입니다. 겉으로 드러나는 모든 죄는 참된 기쁨의 부재에서 나오는 증상에 불과합니다. 이 시편 기자는 죄와 싸우는 방법을 잘 알고 있습니다. 우리가 성적인 유혹에 넘어가는 이유는 성욕이 강해서가 아닙니다. 하나님 안에 있는 기쁨을 잃어버렸기 때문이라고 성경은 말하는 겁니다. 그래서 우리에게 필요한 건 단순히 하지 말라는 금지가 아니라 하나님 안에서 참된 만족과 기쁨을 회복하는 것입니다. 말씀을 목에 메고 그 말씀이 주는 빛과 생명과 기쁨으로 가득 차는 것, 그때 불을 품을 필요가 없어지게 되는 것입니다. 이 기쁨을 회복할 수 있도록 주님은 오늘도 우리를 초대하십니다. 그리고 초대하셨죠. 새로 고침이 그런 시간이 되었으면 좋겠습니다. 새롭게 하시고 고쳐주시는 시간으로 삼으셨으면 좋겠습니다. 하루 한 절이라도 주님의 말씀을 마음에 새기며 주님과 동행하는 기쁨의 아침을 맞이했으면 좋겠습니다. 비록 오늘이 월요일이지만 기쁘게 시작했으면 좋겠습니다. 유혹이 있는 곳에서 과감히 떠나시기 바랍니다. 위험한 상황, 위험한 관계, 위험한 습관이 있다면 거기서 멀어질 용기를 내시기 바랍니다.
배우자를 더욱 사랑하고 존중하며 하나님께서 주신 그 한 사람을 평생토록 귀히 여기며 헌신하는 삶을 살아가시기 바랍니다. 미혼이신 분들은 그분 안에서 참된 기쁨을 누리며 지켜야 할 것들을 지켜가시기 바랍니다. 부디 주님 안에서 참된 기쁨을 회복하고 말씀의 빛으로 인도받는 저와 여러분이 되시기를 주님의 이름으로 부탁을 드립니다.